ISKCON మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్లో ఇది 11వ రోజు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర్ భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ విశ్వరూప సందర్శన యోగము పేరులోనే అర్థమవుతుంది. విశ్వరూపాన్ని సందర్శనం అంటే అర్జునుడికి చూపించే యోగం. 10th చాప్టర్లో భగవత్ విభూతులు చూసాము. సో ఆ భగవత్ విభూతులు అన్ని ఎందులో నేను ఏమిటి అనే విషయాన్ని భగవంతుడు 10th చాప్టర్లో వివరించటం జరిగింది. ఈ చాప్టర్లో ఇప్పుడు విశ్వరూప సందర్శనం చూద్దాం. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో మదనుగ్రహాయ పరమం. సో నీ యొక్క అనుగ్రహంతో నువ్వు నన్ను అనుగ్రహించి పరమ గుహ్యమైన ఆధ్యాత్మిక సంగీతం నువ్వు నాకు ఈ దివ్యమైన రహస్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని నువ్వు నా మీద అనుగ్రహంతో తెలియపరిచావు. యత్వయోక్తం వచస్తేన, ఈ నీ యొక్క ఈ మాటలన్నీ విన్న తర్వాత, ఈ జ్ఞానాన్ని విన్న తర్వాత మోహోయం విగతో మమ, నా యొక్క మోహం అంతా, ఆ మోహం విగతో అంటే వదిలిపోయింది, మమ నా యొక్క అని అంటే నా యొక్క మోహం అంతా తొలగిపోయింది అని చెప్తున్నారు. సో నువ్వు నా మీద అనుగ్రహంతో నువ్వు నాకు వివరించినటువంటి ఈ పరమ గుహ్యమైన రహస్యమైన ఈ ఆధ్యాత్మిక జ్ఞానం, నీ జ్ఞానం ఈ చెప్పావు. ఈ మాటలు నీ యొక్క ఈ మాటలన్నీ విన్న తర్వాత నా మోహం తొలగిపోయింది. యోమామ అంటే మరి నేను చెయ్యను యుద్ధము ఇవన్నీ అంటున్నాడు కదా. సో ఇవన్నీ ఇప్పుడు భగవంతుడు వివరించిన తర్వాత ఆ మోహం అనేది తొలగిపోయింది. యోమామ జమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే.
మోహం తొలగిపోయింది. థర్డ్ శ్లోకము ఇది. ఏవమేతద్యథాత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. పురుషోత్తమ పరమేశ్వర, నువ్వే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితిలో నిన్ను నేను ఇప్పుడు ఇక్కడ చూస్తున్నా కూడా ఈ జగత్తులోకి నువ్వు ఎలా ప్రవేశించావు అని నేను చూడాలని నాకు కోరికగా ఉంది. ఆ రూపాన్ని చూడాలని, రూపమైశ్వర్యం, నీ యొక్క ఆ రూపైశ్వర్యాన్ని చూడాలని కోరికగా ఉంది పురుషోత్తమ. ద్రష్టుమిచ్చామి అంటే దర్శించాలని, ఇచ్చామి కోరికగా ఉంది. ఏం దర్శించాలని? తే నీ యొక్క రూపమైశ్వర్యం, నీ రూపైశ్వర్యాన్ని దర్శించాలని కోరికగా ఉన్నది పురుషోత్తమ అని చెప్తున్నాడు. ఏవమే తద్యథార్థ త్వమాత్మానం పరమేశ్వర, నువ్వే ఇక్కడ స్వయంగా నా ముందు ఉన్నావు మహానుభావ, దేవదేవ, పరమేశ్వర. కానీ నీ యొక్క రూపైశ్వర్యాన్ని దర్శించాలని నాకు, అంటే ఆ విశ్వరూపం, నువ్వు ఈ జగత్తులోకి ఏ విధంగా ప్రవేశించావో అది, ఆ రూపాన్ని చూడాలని, ఆ రూపైశ్వర్యాన్ని నాకు కోరికగా ఉన్నది అని అర్జునుడు అడిగాడు. సో అర్జునుడు మరి ఈ ప్రశ్న అడగటంలో అర్థం ఏమిటి? ఎందుకు అడిగాడు అర్జునుడు? అర్జునుడికి ఏమైనా భగవంతుడా కాదా అని డౌట్ వచ్చి అడిగాడా? ఎందుకు అడిగాడు? రీజన్ ఏమిటి? అంటే ఎదురుగుండా భగవంతుడి ఈ అవతారంతో ఉన్నా నాకు అది చూడాలనుంది అంటే ఈ విశ్వరూపం అసలు ఉందా లేదా అనే అనుమానం ఏదన్నా ఉందా అర్జునుడికి? ఎందుకు అడిగాడు? ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో ఆన్సర్ ని టైప్ చేయండి. ఈ లోపు నెక్స్ట్ శ్లోకం చూద్దాం. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగీశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. సో మన్యసే యది తచ్చక్యం, అనుకుంటే గనక నువ్వు అది నాకు సాధ్యం అని నువ్వు అనుకుంటే గనక, మయా ద్రష్టం, నేను ఇది చూడగలను, నాకు ఆ చూసే సమర్థత, చూడటం నాకు సాధ్యపడుతుంది అని నువ్వు అనుకుంటే గనక, అంటే దాని అర్థం ఏంటి? చూడటం నాకు సాధ్యపడుతుంది అంటే చూసేటటువంటి శక్తి, అర్హత నాకున్నది అని నువ్వు అనుకుంటే, యోగీశ్వర తతో మే త్వం, యోగీశ్వర అప్పుడు నువ్వు నాకు అలా దర్శయాత్మానం అవ్యయం, దర్శనమివ్వు, నీ యొక్క అపరిమితమైన అవ్యయమైనటువంటి నీ యొక్క అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు అని అంటున్నాడు. సో యోగీశ్వర ప్రభు, నువ్వు ఈ జగద్రూపాన్ని గనక నీ చూసేటటువంటి, నేను చూడగలను అనుకుంటే, తచ్చక్యం నా వల్ల అవుతుంది అని నువ్వు అనుకుంటే గనక, నేను చూడగలను, ఇది సాధ్యపడుతుంది నా వల్ల అంటే, నాకు చూసే శక్తి, చూసేటటువంటి అర్హత ఉంది అని నువ్వు అనుకుంటే నాకు చూపించు. ఇక్కడ అర్జునుడి యొక్క శిష్యుడి అంటే మంచి శిష్యుడు ఎలా ఉండాలనేది, భక్తుడు ఎలా ఉండాలనేది మనకి అర్థమవుతుంది. ఫస్ట్ శ్లోకాలు, ఇందాకటి శ్లోకాలు ఏమన్నా నాకు చూపించు అని, చూడాలని కోరికగా ఉంది అని చెప్పాడు. చూడాలని కోరికగా ఉంది కాబట్టి చూపించు వెంటనే అనడం లేదుగా. నువ్వు నేను చూసే శక్తి సామర్థ్యం నాకున్నదని నువ్వు అనుకుంటే చూపించు. చూడాలని ఉంది కానీ నేను చూసే అర్హత, చూసే శక్తి, నేను చూడగలను అని నువ్వు అనుకుంటేనే నాకు చూపించు అని అడగటంలో, అంటే శిష్యుడైన వాడు గురువుని ఎలా అడగాలి, లేదంటే భక్తుడైన వాడు భగవంతుణ్ణి ఏ విధంగా ప్రార్థించాలనేది ఇక్కడ మనకు అర్థమవుతుంది అనమాట. సో ఇందాకటి ప్రశ్నకు భగవంతుడు ఆ విశ్వరూపాన్ని చూపించమని ఎందుకు అడిగాడు అర్జునుడికి? ఏమైనా ఆయన మీద విశ్వాసం, భక్తి లేక అన్న ప్రశ్నకు గోపాలకృష్ణ గారి సమాధానం, గోపాలకృష్ణ ప్రభుజీ కలియుగంలో జనులందరికీ నిజంగా కృష్ణుడు దేవుడని నిరూపించడానికి. వెరీ గుడ్, కరెక్ట్ ఆన్సర్, వెరీ గుడ్. సాయి చరణ్ ప్రభుజీ, కృష్ణుడి విశ్వరూపం చూడటానికి, విశ్వరూపం చూడాలని కోరికగా ఉంది, అది కరెక్టే. కానీ ఎందుకు అడిగాడు అంటే, ముందు తరాల వాళ్లకు
అందరికీ ఈ కలియుగంలో వాళ్లకు మనబోటి వాళ్ళందరం కూడా నమ్మటానికి, నిరూపించటానికి అడిగాడు. కరెక్ట్, వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మీ పార్టిసిపేషన్ కి. సో అడిగి చూడాలందని తర్వాత ఇలా అంటున్నాడు. ఎందుకు? నిజమైన శిష్యుడు, భక్తుడు కాబట్టి, సరి అయినటువంటి వాడు కాబట్టి ఈ రకంగా నువ్వు చూడగలనని నేను అనుకుంటే చూపించు అన్నాడు. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ పశ్యమే పార్థ రూపాణి శతశోధ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతీని చ. సో అర్జున, పశ్యమే పార్థ, చూడు నా యొక్క పార్థ రూపాన్ని శతశోధ సహస్రశ అంటే వందల కొలది, వేల, సహస్రం అంటే వేలు, శత అంటే వంద, వందల కొలది, వేల కొలది నా యొక్క ఈ రూపాలను చూడు పార్థ. నానా విధాని దివ్యాని, ఎన్నో రకాల దివ్యమైన, పైగా నానా వర్ణాకృతిని, ఎన్నో రంగులు, వర్ణాలు, ఆకృతులు, ఎన్నో ఫామ్స్, ఎన్నో ఆకారాలు. సో ఎన్నో రకాల దివ్యమైనటువంటి, ఎన్నో దివ్యమైన రంగులతో, ఆకారాలతో ఉన్నని నా యొక్క వందల కొలది, వేల కొలది ఆకారాలను నువ్వు చూడు. వందల వేలుగా ఉన్న వివిధ అద్భుత ఆకృతులు, పరిమాణాలు, రంగులతో కూడిన నా యొక్క స్వరూపాలను చూడు. సో రకరకాల ఫామ్స్, రకరకాల సైజులు, రకరకాల ఆకృతులు, ఫామ్స్ చూసావు, రంగులు, నానావిధ వర్ణాలు అంటే రకరకాల రంగులతో కూడిన నా స్వరూపాలను చూడు. సో ఈ విశ్వరూపాన్ని మనకి ఒక బొమ్మలో చూపించడం అంత ఈజీ కాదు. ముందు ఇమాజిన్ చేసుకుని ఆ ఇమాజినేషన్ ఒక చిత్రం రూపంలో తీసుకురావటానికి ఈ చిత్రకారులు ఈ ఎన్నో చిత్రాల్లో మనకు రకరకాలుగా చూపించి ఒక ఐడియా ఇవ్వటానికి ప్రయత్నించారు. సో ఇది ఇక్కడ వివిధ రూపాలు, వివిధ రంగులు, ఆకృతులు అని చెప్పిన దానికి ఈ చిత్రాన్ని ఇక్కడ చూస్తున్నాం. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్య ద్రష్టుమిచ్చసి. సో నువ్వు చూడాలనుకున్నంతా కూడా ఈ ప్రపంచంలో సచరాచరం, కదిలేది కదలనేది సమస్తం చూడొచ్చు నువ్వు ఇప్పుడు. తర్వాత మరి అదే కాదు, భవిష్యత్తులో, ఇప్పుడే కాదు, నువ్వు కోరుకునేవన్నిటినీ, భవిష్యత్తులో నువ్వు కోరుకునే దానిని కూడా నీకు మొత్తం ఇక్కడ చూపిస్తుంది. అంతా ఇక్కడ ఉన్నది అని చెప్తున్నారు. ఇహైకస్థం జగత్కృత్స్నం, సమస్తం నువ్వు ఇక్కడ ఒకేసారి చూడొచ్చు అని చెప్తున్నారు. నా దేహంలోనే నువ్వు చూడొచ్చు. యచ్చాన్య ద్రష్టుం ఇచ్చసి, నువ్వు ఇక్కడే అంతా కూడా చూడొచ్చు. సో నువ్వు చూడాలనుకున్నదంతా కూడా ఈ శరీరంలో ఒక్కసారి చూడొచ్చు. ఈ సార్వత్రిక రూపం ఎలాంటిదంటే, నువ్వు కోరుకునేవన్నిటినీ, భవిష్యత్తులో కోరుకునే దానిని కూడా నీకు ఇక్కడ చూపిస్తుంది. ఇక్కడ మొత్తం అంత పూర్తిగా ఉన్నది. ఇక్కడ మళ్ళీ మనకు ఒక ఐడియా కోసం భగవంతుణ్ణి, ఈ విశ్వరూపాన్ని ఈ రకంగా ఇక్కడ చూపించారు. మరి ఇక్కడ భౌతిక ప్రపంచాన్ని చూపిస్తున్నారు. ఎందుకంటే కమలంలో ఉన్న బ్రహ్మదేవుణ్ణి చూస్తున్నాము. మరి తర్వాత ఈ జనలోకం, తపోలోకం, మహర్లోకం, ఈ నలుగురు బ్రహ్మకుమారులు, సనక సనందనాది సనత్ కుమారులు, సనాతన కుమారులు నలుగురు కనిపిస్తున్నారు. మరి మధ్యలో భూలోకం, కిందేమో మరి పాతాళ లోకాలు, నాగలోకాలు, ఇవన్నీ కింద. సో భౌతిక ప్రపంచం అంతా ఇక్కడ కనిపిస్తోంది. దేవతలు అన్నీ కూడా మనం ఇక్కడ చూస్తున్నాం. సో ఈ చిత్రకారులు మళ్ళీ చాలా గొప్ప ఎఫర్ట్, ప్రయత్నంతో మనకు ఒక ఐడియా కోసం ఇలా రకరకాలుగా మనకు విశ్వరూపాన్ని చూపిస్తున్నారు. సో అర్జునుడు ఎందుకు అడిగాడు అంటే, ఏమన్నా డౌట్ వచ్చా భగవంతుడి మీద, లేదంటే నేనేదో స్పెషల్ కాబట్టి నాకు చూపించాలనుకున్నాడా? కాదు. ఎందుకు అంటే ముందు ముందు తరాల వాళ్ళకు కూడా భగవంతుడని నిరూపించటానికి కరెక్ట్ గా ఆన్సర్ చెప్పడం జరిగింది. వెరీ గుడ్. సో అయితే భగవంతుడు అన్ని నీకు చూపిస్తాను చూడు అని చెప్పి ఏమంటున్నారు? నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు
పశ్యమే యోగమైశ్వరం. అయితే నతుమాం శక్యసే ద్రష్టుం, నన్ను చూడటం సాధ్యం కాదు. అనేనైవ స్వచక్షుష, నీ యొక్క స్వంత కళ్ళతో నువ్వు నన్ను చూడటం నీకు సాధ్యపడదు. ఎందుకు? ఆ విశ్వరూపం అంత పవర్ఫుల్. ఇప్పుడు నీకు ఇస్తాను, దదామి, నీకు ప్రసాదిస్తాను. పశ్యమే, చూడు నా యొక్క యోగైశ్వర్యాన్ని చూడు అని చెప్తున్నారు. కాబట్టి నీకు నా యొక్క ఈ రూపాన్ని నీ స్వంత కళ్ళతో, స్వచక్షువులతో నువ్వు చూడటం నీ శక్యం కాదు. ద్రష్టం అనేనైవ, చూడటం నీ మామూలు కళ్ళతో నీకు సాధ్యపడదు. సో నీకు దివ్యమైనటువంటి చక్షువులు, దివ్య దృష్టిని ఇస్తాను, దదామి, ప్రసాదిస్తాను. పశ్యమే, చూడు నా యొక్క అప్పుడు నువ్వు నా యోగైశ్వర్యాన్ని చూడు అని చెప్తున్నారు. సో భగవంతుడు ఆ దృష్టిని కూడా, దివ్య దృష్టిని అర్జునుడికి ప్రసాదించటం జరిగింది. సో ఈ విశ్వరూపం మరి మామూలు కళ్ళతో ఎందుకు చూడలేమంటే, మన కళ్ళ ముందు కొంతవరకే పరిమితం. మన కళ్ళు కనిపించేంత వరకు చూస్తాం. కనుచూపు మేర అనే మాట వినే ఉంటారు కదా. కనుచూపు మేర అంటే కళ్ళకు కనిపించిన లెక్క వరకు అని. మరి ఎంతో ఉంటుంది. మనం ఈ గదిలో ఉంటే పక్క గది కనిపించదు, మధ్యలో గోడ ఉంటే గోడ వరకే అయిపోతుంది, ఇక్కడ ఉంటే ఆఫీస్ కనిపించదు, ఆఫీస్లో ఉంటే ఇల్లు కనిపించదు. ఇంకా అలాంటిది మరి పక్క ఈ ఊరంతా ఎక్కడ కనిపిస్తుంది, స్టేట్ అంతా ఎక్కడ కనిపిస్తుంది, రాష్ట్రము, దేశము, మన ఖండము, మన భూమి, ఈ విశ్వము, ఇవన్నీ మన కళ్ళ ముందే ఎలా కనిపిస్తాయి? మన కళ్ళకు పరిమితమైనటువంటి లిమిట్ ఉంది. కాబట్టి దివ్య దృష్టితో నువ్వు కంప్లీట్ గా చూడవచ్చు, నీకు అది ఇస్తాను అని చెప్పడం జరిగింది. అప్పుడు సంజయుడు అంటున్నాడు అనమాట, అలా చెప్పి ఈ భగవంతుడు తన యొక్క విశ్వరూపాన్ని చూపించాడు అని చెప్పేసి ఒక్క నిమిషం. ఏవముక్త్వా తతో రాజన్ యోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో ఈ రకంగా పలికి సంజయుడు చెప్తున్నాడు. ఈ రకంగా పలికి ఆ భగవంతుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించాడు అని సంజయుడు మరి జరుగుతుందంతా ధృతరాష్ట్రుడికి చెప్తున్నాడు కదా అని చెప్తున్నాడు. అది ఎలా ఉన్నది ఆ రూపం అనేది ఇక్కడ చూస్తాం అన్నమాట. సంజయుడు అన్నది ఇది. ఏవముక్త్వా తతో రాజన్ యోగేశ్వరో హరి దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సో ఇది మన తెలుగు దాంట్లో లేదు, అందుకని ఇంగ్లీష్ చూపిస్తున్నాను. సో సంజయుడు చెప్తున్నాడు అనమాట. ఇప్పుడు భగవంతుడు ఈ రకంగా మాట్లాడుతూ ఈ భగవంతుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించాడు అని చెప్పి. అది ఎలా ఉన్నది అంటే, అనేక వక్త్రనయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం
దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరాధారం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రాలు అంటే అనేక నోళ్ళు, నయనాలు అంటే కళ్ళు, అనేక అద్భుత దర్శనాలు, ఎన్నో అద్భుతమైన దర్శనాలతో, అనేక దివ్యాభరణాలతో, దివ్యానేకోద్యతాయుధం ఎన్నో దివ్యమైనటువంటి ఆయుధాలతోనట, దివ్యమాల్యాంబరాధారం ఎన్నో దివ్యమైనటువంటి మాలలను అంటే పూలదండలను వేసుకుని ధరించి, దివ్య గంధానులేపనం ఎన్నో దివ్యమైనటువంటి సుగంధాలతో ఆ శరీరం సర్వాశ్చర్యమయంగా ఉన్నది. దేవం భగవంతుడు అనంతం అంటే అంతులేని అని, అంతము లేనిదే అనంతం అంటే ఏమిటి? మన వాళ్ళు కూడా ఎప్పుడు మనం అంటూ ఉంటాంగా అంతులేని అంతులేని అంటే అంతం లేని, అనంతం అంటే అంతులేని, అనంతంగా ఎక్కడ ఏండో తెలియడం లేదన్నమాట. అంతు లేకుండా విశ్వతోముఖం అంటే సర్వత్రా ఉన్నారు, విశ్వతో ముఖం అని చెప్పి చెప్తున్నారు. ఆ రకంగా ఉన్నది అని చెప్పి సంజయుడే వర్ణిస్తున్నాడనమాట. ఇక్కడ ధృతరాష్ట్రుడికి చూపించారు అది ఎలా ఉన్నది అంటే ఇలా ఉన్నది అని చెప్పి ఆ రూపం. సో అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యాభరణాలతో, పెక్కు దివ్య ఆయుధాలతో, దివ్య పుష్పమాలలతో, దివ్యమాలాంబరాధారం మరి దివ్య వస్త్రాలతో, దివ్య వస్త్రానులేపన, దివ్య వస్త్రాలు, గంధాలు అని చూసాం కదా, దివ్యమాలాంబరాధారం, దివ్య గంధానులేపనం, మరి సర్వాశ్చర్యమయంగా ఉన్నది, దేవం అనంతం విశ్వతోముఖం అని చెప్పి ఇక్కడ అంత చక్కగా సంజయుడు వర్ణించాడు. మహా ఆశ్చర్యకరం, దేదీప్యమానం, దివ్య వస్త్రాలు, గంధాలు, పుష్పమాలలు, ఆయుధాలు, దివ్యాభరణాలు, అద్భుత దృశ్యాలు, అనేక ముఖాలు, నేత్రాలతో మహా ఆశ్చర్యకరంగా, దేదీప్యమానంగా, అనంతంగా, విశ్వతోముఖంగా విరాజిల్లుతోంది అని చెప్పి ఇలా ఆ రూపాన్ని వర్ణించారు చిత్రకారులు. మళ్ళీ మనకు కొంత ఐడియా రావటానికి ఈ చిత్రాన్ని మనకు ఇచ్చారు. అది ఎలా ఉన్నది అనేది ఇంకా కూడా వర్ణిస్తున్నారనమాట. ఇది కూడా శ్లోకం ఇక్కడ చూద్దాం. దివి సూర్య సహస్రస్య భవేద్యుగపద్ ఉత్థిత యది భాసదృశి స్యాద్ భాసస్తస్య మహాత్మనా. సో వేలాది మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతి వస్తుందో, ఆ కాంతి ఏమైనా ఈ భగవంతుడి యొక్క విశ్వరూప కాంతికి సరితూగుతుందేమో అని అంటున్నారనమాట. మేబీ దే మైట్ రిసెంబుల్ అంటే దానికి ఏమైనా సరితూగుతుందేమో అని చెప్పి చెప్తున్నారు. ఒక్కసారిగా 1000 మంది సూర్యులు ఉదయిస్తే ఎంత కాంతి వస్తుందో, ఒక్క సూర్యుడికే మనకింత కాంతిగా ఉంది. 1000 సూర్యుల కాంతి ఎలా ఉంటుందో అదేమైనా ఈ కాంతికి సరితూగుతుందేమో, అది కూడా డౌట్ఫుల్ గానే అంటున్నారనమాట. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకధా అపశ్యాద్దేవదేవస్య శరీరే పాండవస్తదా. సో అప్పుడు ఆ అర్జునుడు, పాండవుడు భగవంతుడి యొక్క శరీరంలో సమస్తాన్ని కూడా చూశాడు అని చెప్పి చెప్తున్నారు. ఈ సమస్త విశ్వాలు, ప్రపంచాలు అన్ని ఒక్కచోట ఎన్నో రకాలుగా విభజించబడ్డ ఈ ప్రపంచము, ఈ భూములు అవన్నీ కూడా ఒక్కచోటే ఈ అర్జునుడికి కనపడ్డాయి అని చెప్పి చెప్తున్నారు. అది పాండవుడు ఈ మొత్తం యూనివర్స్, విశ్వాన్నంతా కూడా ఒకే చోట దేవదేవుడి దేహంలో ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని కూడా సందర్శించాడు. మరి ఎన్నో విధాలుగా విభజించబడి ఉన్నా అంటే మరి ఎన్నో లోకాలు ఎన్నో ఉన్నాయి కదా, మరి ప్లానెట్స్, గ్రహాలు, మన సోలార్ సిస్టంలోనే మరి 9 ప్లానెట్స్, సూర్యుడు, ఇంకా ఇలాంటివి ఎన్నో ప్లానెట్స్ ఉన్నాయి, ఎన్నో గ్యాలక్సీస్ ఉన్నాయని సైంటిస్టులు కూడా చెప్తున్నారు. కాబట్టి అవన్నీ కూడా ఎన్నో రకాలుగా విభజించబడి ఉన్న విశ్వం అంతా కూడా సమస్త ప్రపంచాన్ని
ఒక్కచోటే సందర్శించగలిగాడు. మరి అందుకే దివ్య దృష్టి అవసరమైంది. అప్పుడు అదంతా చూసి ఇక అర్జునుడు తతస్స, ఇది కూడా సంజయుడు చెప్తున్నాడు ఇదంతా. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. సో దాంతో చూసి అతను విస్మయావిష్టుడయ్యాడంట. అంటే ఇక నిర్ఘాంతపోయాడు ఆ పవర్ కి. హృష్టరోమ, శరీరం మరి రోమాలన్నీ నిక్కబొడుచుకున్నట్లయి ధనంజయుడు అయినటువంటి అర్జునుడు ప్రణామం చేశాడు. శిరస, తల వంచి, దేవం భగవంతుడికి, కృతాంజలి అంటే తల వంచి శిరస్సుతో ప్రణామం చేసి రభాషత, ఈ విధంగా మాట్లాడడం ప్రారంభించాడు. సో అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనై రోమాలు కూడా నిక్కబొడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. చేతులు జోడించి ప్రభువును ప్రార్థించటం మొదలుపెట్టాడు. అర్జున ఉవాచ అంటున్నాడు, పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తదా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి దేవాంస్తవ దేవదేహే, చూస్తున్నాను దేవా నీ దేహంలో, సర్వాంస్తద సర్వత్ర భూత విశేష సంఘాన్ని, అన్ని రకాల జీవరాశుల సమూహాన్ని చూస్తున్నాను. తర్వాత బ్రహ్మాండమీశం కమలాసనస్థం, కమలంలో ఉన్న బ్రహ్మదేవుడును పరమేశ్వరుణ్ణి, ఋషీంశ్చ ఋషులను, సర్వానురగాంశ్చ మరియు దివ్య సర్పాలను కూడా చూస్తున్నాను. దివ్య సర్పాలను చూస్తున్నాను. సో శ్రీ అర్జునుడు అంటున్నాడు, శ్రీకృష్ణ నీ దేహంలో నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, శివుణ్ణి, ఋషులను మరియు దివ్య సర్పాలను అన్నింటినీ కూడా చూస్తున్నాను. మనం ఇక్కడ చూసాం మరి కమలంలో ఉన్న బ్రహ్మదేవుడు, అదంతా ఇందాకే మనం ఇక్కడ చూడటం జరిగింది. ఆ విషయాన్ని వర్ణిస్తున్నాడు. నెక్స్ట్ అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు అంటే చేతులు, ఉదరాలు పొట్టలు, వక్త్రాలు ముఖాలు, నేత్రం కళ్ళు, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంత రూపం సర్వత్రా ఉన్న నీ అనంత రూపం. అనంతం అంటే ఏం చెప్పుకున్నావు? ఎండ్లెస్ రూపాన్ని, నీ ఎక్కడ ఎండో తెలియడం లేదు, సర్వత్రా ఉన్న నీ ఎండ్లెస్ రూపాన్ని, నీ అనేక బాహువులను, నీ పొట్టలు, నీ ముఖాలు, నీ నేత్రాలు, సమస్తం ఉన్న నీ అనంతమైన ఈ రూపాన్ని చూస్తున్నాను. పశ్యామి త్వాం, నిన్ను ఈ రకంగా నిన్ను చూస్తున్నాను. నా అంతం అనేది లేదు, నా మధ్య, దీనికి మధ్య ఎక్కడో తెలియడం లేదు, నా పునః దీని బిగినింగ్ ఎక్కడో తెలియడం లేదు. సో బిగినింగ్ తెలియడం లేదు, మధ్య తెలియడం లేదు, అంతం ఎండ్ ఎక్కడో తెలియడం లేదు ఈ రూపానికి. పశ్యామి విశ్వేశ్వర విశ్వరూప, ఆ రకంగా ఉన్న నిన్ను పశ్యామి చూస్తున్నాను, విశ్వేశ్వర విశ్వరూప అంటూ భగవంతుణ్ణి సంబోధిస్తూ అంటున్నాడు అన్నమాట. విశ్వేశ్వర విశ్వరూప, అనేక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంత రూపాలన్నీ నీ దేహంలో ఇప్పుడు చూస్తున్నాను. నీలో ఆది మధ్య అంతాలు ఎక్కడున్నాయో నాకు తెలియడం లేదు అని చెప్తున్నాడు. ఇంకా ఏమంటున్నాడు? అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశ వక్త్రం స్వతేజస విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు. అనాది మధ్యాంత అనంత వీర్యం. సో అనాది, ఆది లేదు, మధ్య లేదు, అంతం లేదు,
మధ్యము, అంతము, అనంతం అంటే మళ్ళీ అంతము లేదు. మరి అలా లేనటువంటి నీ వీర్యం, నీ మహిమ అనంతము. మరి అనంత బాహు, ఎన్నో చేతులతో, శశి సూర్య నేత్రం, సూర్య చంద్రులు నీ కళ్ళ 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 సూర్య చంద్రులు రెండింటినీ నేత్రాలుగా ఉన్న నిన్ను, పశ్యామిత్వాం చూస్తున్నాను నిన్ను, దీప్త హుతాశ వక్త్రం అంటే అగ్నితో జ్వలిస్తున్నటువంటి నీ యొక్క మొహము అంటే అలా వెలిగిపోతుంది. ఎలా అగ్నితో కాదు, స్వతేజస, నీ స్వంత తేజస్సుతో వెలిగిపోతున్న నీ యొక్క ముఖం, విశ్వమిదం తపంతం అంటే అది విశ్వానికంతా కూడా మరి తప్పింపజేస్తోంది. అంటే ఆ జ్వలించేటటువంటి నీ ముఖం గాని, నీ యొక్క ఆ స్వంత తేజస్సుతో జ్వలించేటటువంటి నీ యొక్క రూపం ఈ విశ్వం అంతా కూడా అది తప్పింపచేసేటట్లు చేస్తోంది అని చెప్తున్నారు. తప్పించటం అంటే ఇక్కడ ఉత్తేజపరుస్తోంది అనుకోవచ్చు, ఏదైనా అనుకోవచ్చు. తప్పింపజేస్తోంది అంటే వెలిగింపజేస్తోంది, తప్పింపజేస్తోంది, ఉత్తేజపరుస్తోంది అని అర్థం. సో నువ్వు ఎలా ఉన్నావు అంటే ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. నీ మహిమ అనంతం, అనేక బాహువులతో, సూర్యచంద్రులు నేత్రాలుగా నీ నోటి నుండి అగ్ని జ్వలిస్తోంది. నీ యొక్క ఈ స్వతేజస్సుతోనే, నీ యొక్క తేజస్సుతోనే ఈ సమస్త సృష్టిని కూడా ఉత్తేజపరుస్తున్నావు. అలాంటి నిన్ను నేను చూస్తున్నాను అని ఇక్కడ అంటున్నాడు. ఇంకా ఏమంటున్నాడంటే, కిరీటినం గదినం చక్రిణం చ తేజోరాసం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం సమంతాత్ దీప్తానలర్కాద్యుతిమప్రమేయం. సో ఏంటంటే నీ ఆకారం నాకు చూడటానికి కూడా ఈ రూపం కష్టంగా ఉంది. ఎందుకంటే నీ యొక్క తేజస్సును నేను అన్ని దిక్కుల వ్యాపిస్తున్న నీ ఈ యొక్క తేజస్సును చూడటం ఎలా కష్టంగా ఉంది. అది ఎలా ఉందంటే జ్వలించే అగ్ని లాగా ఉండి, ఈ సూర్యుడి యొక్క తేజస్సు ఎలా అయితే మనం సూర్యుడినే చూడలేము, మనం ఒక్క సూర్యుడిని, మరి అన్ని వేల సూర్యుడిని ఒక్కసారి ఎలా చూస్తాం? సో అంత తేజస్సును నేను తట్టుకోవడం కష్టంగా ఉంది. అయినప్పటికీ కూడా నీ యొక్క విశ్వరూపాన్ని సర్వత్రా చూస్తున్నాను. అది ఎలా ఉన్నది అంటే మరి ఎన్నో కిరీటాలతో, గదలతో, చక్రాలతో నాకు కనిపిస్తోంది. కిరీటినం గదినం చక్రినం చ అంటే కిరీటాలతో, గదలతో, చక్రాలతో కూడా నేను ఈ ఎంతో వెలిగిపోతూ కంటికి చూడటానికి కూడా కష్టంగా ఉన్నంత వెలుగుతో ఉన్నప్పటికీ నేను ఇవన్నీ చూస్తున్నాను నీలో అని చెప్తున్నాడు. నువ్వు త్వమక్షరం పరమం వేదితవ్యం, త్వమస్య విశ్వస్య పరం నిధానం, త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. నువ్వు ఏంటి? అక్షరం, నాశనం లేని వాడివి, పరమం దివ్యమైన వాడివి, వేదితవ్యం మరి నువ్వే తెలుసుకోదగ్గ వాడివి, త్వమస్య విశ్వస్య పరం నిధానం, నువ్వే ఆఖరికి ఈ సమస్త విశ్వానికి కూడా చివరికి గమ్యం నువ్వే. పరమ నిధానం అంటే నువ్వే అందరికి గమ్యానివి. త్వం అవ్యయ, నాశనం లేని వాడివి నువ్వు, శాశ్వతవు, ధర్మగోప్తుడవు, సనాతనస్థుడు. మరి ఎప్పటి భగవంతుడికి పుట్టుక లేదు కాబట్టి సనాతనస్థుడు, సనాతనస్త్వం, నువ్వు సనాతనుడవు, పురుషుడవు మతోమే అని నా అభిప్రాయము అని చెప్తున్నాను అన్నమాట.
ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నువ్వు ఒక్కడవైనా సరే ఆకాశము, ఈ సకల లోకాలు, వాటి మధ్య గల ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు. ఓ మహాత్మా, మరి నీ అద్భుతమైన, మరి ఉగ్రకరమైనటువంటి రూపాన్ని చూసి తవేదం లోకత్రయం ప్రవ్యధితం. సో లోకాలు, 3 లోకాలు కూడా కొంచెం వ్యధ చెందుతున్నాయి మహాత్మా అని చెప్పి అంటున్నారు. లోకత్రయం అంటే 3 లోకాలు. 3 లోకాలని ఎందుకన్నాడు? మనం 14 లోకాలు చూసాము. 3 లోకాలు అన్న మాట ఎందుకు వచ్చిందో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. సో నువ్వు ఒక్కడివి అయినా సరే, నువ్వు మొత్తం వ్యాపించేసి ఆకాశం, సకల లోకాలు, వాటి మధ్యలో ఉన్న ప్రదేశాలు అంతా కూడా వ్యాపించి ఉన్నావు. నీ అద్భుత ఉగ్ర రూపాన్ని చూసి లోకాలన్నీ కూడా భయపడి కంపించిపోతుంటూ నేను చూస్తున్నాను అని అంటున్నాడు. సో అంటే భయంకర అని ఎందుకన్నారు అంటే, మనం ఏదైనా ఒక్కసారి పెద్ద ఆకారం కనిపించినప్పుడు అబ్బా అని మనకు కొద్దిగా కలవరపాటు వస్తుంది. ఇప్పుడు ఐమాక్స్ థియేటర్ లో చూస్తేనే సడన్ గా ఏదైనా పెద్ద బొమ్మ మనకు అబ్బా అనేటటువంటి గగుర్పాటు కొంత కలుగుతుంది. అలాంటిది మరి సమస్త విశ్వాలను, ఈ గ్యాలక్సీలను, సమస్త లోకాలను, సమస్త జీవరాశులను ఒక్కసారి మరి కళ్ళ ముందు చూసినప్పుడు మరి ఎలా ఉంటుంది అనేది ఇక మనకి బియాండ్ అవర్ ఇమాజినేషన్ అన్నమాట. మన ఊహాతీతం, మనకి ఆలోచనకు కూడా అందదు. అందుకని అది అలా అర్జునుడికే కలవరం కలిగించింది అని చెప్పి అన్ని లోకాలు కూడా కంపించిపోవడం నేను గమనిస్తున్నాను అని చెప్పాడు. అహీమిత్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో సురసంఘాలు అంటే దేవలోకాలన్నీ నీలో ప్రవేశిస్తున్నారు ఆశ్రయం పొందుతూ. అలాగే భీతులు ఈ ప్రాంజలయో గృణంతి, మరి కొంతమంది భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. స్వస్తి తుక్త్వా మహర్షి సిద్ధ సంఘ, మహర్షులు, సిద్ధ సంఘాలు వీళ్ళంతా స్వస్తి స్వస్తి అని పలుకుతూ నిన్ను కీర్తిస్తున్నారు. స్వస్తి అంటే శాంతి, శాంతి అని. స్తువంతిత్వం, ఇలా నిన్ను స్తుతిస్తున్నారు వాళ్ళు, శాంతి శాంతి అంటూ మహర్షులు, సిద్ధ సంఘాలు. స్తుతిభి పుష్కలాభి, ఇలా నిన్ను పుష్కలంగా స్తుతిస్తున్నారు అని చెప్పి చెప్తున్నారు. సో దేవతలంతా నీ ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది ఏమో భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. ఇక్కడ చూస్తున్నాం మహర్షులు, సిద్ధ సంఘాలు వీళ్ళంతా కూడా నిన్ను ప్రార్థిస్తూ, నిన్ను శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని చెప్పి అర్జునుడు ఇక్కడ అంటున్నాడు. సో ఇది కొంచెం పెద్ద చాప్టరు. సో వీలైనంత వరకు ముఖ్య శ్లోకాలు చూస్తున్నాము. రుద్రాదిత్యా వాసవో ఏ చ సాధ్య విశ్వేస్వినౌ మరుతస్కస్మాపాశ్చ గంధర్వయక్షాసురసిద్ధ సంఘ వీక్షంతే త్వాం విశ్వమితాశ్చైవ సర్వే. సో అందరూ కూడా ఆదిత్యులు, రుద్రులు, వసువులు, సాధ్యులు, విశ్వదేవులు, మరి అశ్విని కుమారులు, మరుత్తులు, తర్వాత పితృదేవతలు, గంధర్వులు, యక్షులు, అసురులు అందరూ కూడా నీ దేవతలు నిన్ను ఆశ్చర్యంతో చూస్తున్నారు అని చెప్పి ఇక్కడ చెప్తున్నారు. రూపమహతే బహువక్త్రానేక
బాహువక్త్రనేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితాస్తథాహం. సో నీ యొక్క రూపం మరి బాహువక్త్ర నేత్రం, మహాబాహువులు అంటే నీ యొక్క అనేక ముఖాలు, నేత్రాలు, మహాబాహువులు ఇవన్నీ, బాహూరు పాదం అంటే నీ యొక్క పాదాలు అన్నీ కూడా, బాహూదరం అంటే నీ యొక్క ఉదరాలు ఇవన్నీ, దంష్ట్రాకరాళం తర్వాత నీ యొక్క భయంకరమైనటువంటి నీ దంతాలు ఇవన్నీ చూసి దృష్ట్వా లోక ప్రవ్యధితాస్తథాహం, ఈ లోకాలన్నీ కూడా భయపడిపోతున్నాయి, వాళ్ళలాగానే నేను కూడా భయపడుతున్నాను అని చెప్పాడు. సో ఇక్కడ ఇందాకటి క్వశ్చన్ కి ముల్లోకాలు అని ఎందుకు అనుకున్నామంటే త్రిలోకాలు ధ్వలోకాలు అంటున్నారు భవ్య మాతాజీ, స్వర్గం భూమి నరకం. ఓకే, అలా కంటే మీకు 14 లోకాలు మరి మనం చూసాం. ఏది ఈ గోలోక చాట్ లో కూడా చూసాము ఆ 14 లోకాస్ ఏమిటి అన్నది. అయితే 14 లోకాస్ ఉన్నప్పుడు మనం ముల్లోకాలను ఎందుకు అంటున్నాము అంటే, ఓకే సో ఇది గోలోక చార్ట్. మరి మధ్యలో ఉన్నది భూలోకం, పై ఉన్నవన్నీ పైలోకాలు, కింద ఉన్నవన్నీ మరి కింది లోకాలు. సో పైలోకాలకు వెళ్తామంటాం. ఆ పైలోకాల్లో మళ్ళీ కొన్ని ఉన్నాయి, కింది లోకాలు వాటిల్లోనూ కొన్ని ఉన్నాయి, మధ్యలో భూలోకం. అందుకని పైలోకాలు, మధ్యలోకము, కింది లోకము అని అర్థం అన్నమాట. ఓకే, సో ఇది అర్జునుడు ఈ విధంగా ఇలా ప్రార్థించాడు. ప్రార్థించిన తర్వాత అర్జునుడు ఎందుకు భయపడ్డాడు అనేది కూడా ఎవరైనా చెప్పగలిగితే చెప్పచ్చు చాట్ బాక్స్ లో. నాభస్పృశం దీప్తమనేక వర్ణం వ్యాత్తాననాం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి సమం చ విష్ణు అంటున్నాడనమాట. మరి నీ యొక్క సర్వత్రా వ్యాపించి ఉన్న నీ యొక్క వెలుగును గాని, అనేక వర్ణాలు, వ్యాత్తాననం దీప్త విశాల నేత్రం, మరి నీ యొక్క వెలిగిపోతున్న నీ విశాల నేత్రాలు, దృష్టాహిత్వాం నిన్ను చూస్తున్నాము, ప్రవ్యధితాంతరాత్మ కొంచెం భయంతో మనసు భయపడుతోంది, ధృతుమ్న విందామి సమం చ విష్ణు కొంచెం నా మనసు కలవరపడి నాకు ఇప్పుడు కొద్దిగా నా యొక్క స్థిరత్వం కోల్పోతున్నాను ఈ కలవరపాటుతో అని చెప్తున్నాడు. నీ వెలిగిపోయే నీ కళ్ళను, ఆ తర్వాత మరి నీ యొక్క ఈ ప్రభావంతో ఆకాశాన్ని అంటే ఈ రూపాన్ని, నీ తెరుచుకున్న నోళ్లను, తర్వాత నీ యొక్క వెలిగిపోయే ఈ కళ్ళను, వీటన్నిటిని చూసి నా మనస్సంతా కొంచెం కలవరపడుతోంది భయంతోనూ. ఇంకా నా యొక్క సమత్వాన్ని నేను ఉంచుకోలేకపోతున్నాను అని సమం చ విష్ణు, నా సమత్వం కోల్పోతున్నాను అంటే నా స్టెబిలిటీ పోతుంది, ఎలా భయపడిపోతున్నాను అని అర్జునుడు అన్నాడు అనమాట. సో అర్జునుడు ఎందుకు భయపడుతున్నాడు అన్నది విశ్వరూపం వెలుగు చూసి భయపడ్డాడు సాయి చరణ్ ప్రభుజీ. ఓకే, ఒకసారి పెద్ద రూపాన్ని చూసి భయపడ్డాడు గోపాలకృష్ణ ప్రభుజీ. కరెక్ట్. ఓకే, విశ్వరూపం చూసి భయపడుతుంది ప్రసాద్ ప్రభుజీ. పెద్ద ఆకారం చూసి భయపడ్డాడు జానకి శ్రీ మాతాజీ. వెరీ గుడ్, కరెక్ట్. సో ఇక్కడ మనకు అది వర్ణిస్తూ చెప్తున్నాడు అనమాట. అందుకే రీజన్, నీవివన్నీ వెలిగిపోయే ముఖాలు, నీ అనేకమైనటువంటి రంగులు, నీ ఆ పెద్ద ఆకారము, నీ వెలిగిపోయే ఆ నోర్లు, ఇవన్నీ చూసి నాకు కలవరపాటుతో ఇక నేను కొంచెం సమత్వాన్ని కోల్పోతున్నాను అని చెప్పాడు. ఇంకా ఏమంటున్నాడంటే, అమీహి త్వాం ధృతరాష్ట్రస్య పుత్ర సర్వా సహైవావనిపాల సంఘై భీష్మో ద్రోణో సూతపుత్రస్తథాసౌ సహాస్మదీయైర్ అపి యోధ ముఖ్యై వక్త్రాణి తే త్వం
త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగై. సో ఇంకా ఏమంటున్నాడు, ఈ ధృతరాష్ట్ర పుత్రులందరూను సర్వులు సహైవా వనిపాల సంఘై, వాళ్లతో పాటు మిగిలిన రాజులందరూ, భీష్మద్రోణులు, సూతపుత్రుడు, కర్ణుడు, మిగిలిన వాళ్ళందరూ కూడా ఈ యోధ ముఖ్యులు, యుద్ధంలో ఈ ముఖ్యులైన వాళ్ళందరూ కూడా నీ వక్త్రానితే త్వరమాణా విశంతి, నీ నోట్లోకి వేగంగా వెళ్ళిపోతున్నారు. వీళ్ళందరూ నీ నోట్లోకి వేగంగా వెళ్ళిపోవడం చూస్తున్నాను. ఎవరు? ధృతరాష్ట్రపుత్రులు, వాళ్ళతో పాటు ఉన్న రాజులు, భీష్ముడు, ద్రోణుడు, కర్ణుడు, ఈ మిగిలిన యోధ ముఖ్యులందరూ కూడా వేగంగా నీ నోట్లోకి వెళ్ళిపోవడం నేను చూస్తున్నాను. దంష్ట్రాకలాళాని వెళ్ళిపోయి వాళ్ళందరూ కూడా నీ యొక్క భయంకరమైనటువంటి దంతాలతో మధ్య నలిపోవటం భయానకాన్ని నేను చూస్తున్నాను. సో నాకు ఇతిగా ఉన్నది. కేచిద్విలగ్న దశాంతరేషు సంద్రస్యంతే చూర్ణితై ఉత్తమాంగై, నీ నోట్లోకి వెళ్ళి వాళ్ళందరూ తలలు కూడా నీ దంతాలకు కొట్టుకోవడం, ఆ తర్వాత చూర్ణమైపోవడం, పొడైపోవటం, సంద్రస్యంతే చూస్తున్నాను నేను అని చెప్తున్నారు. సో వీళ్ళంతా వేగంగా నీ నోట్లోకి వెళ్ళడం, అక్కడ నీ దంతాలకు వాళ్ళ తలలన్నీ కొట్టుకోవడం, ఆ తర్వాత వాళ్ళు ఇలా పొడైపోవటం, కొట్టుకుని నేను చూస్తున్నాను. మరి ఇవన్నీ కనిపించినప్పుడు అంత పెద్ద యుద్ధ వీరుడు, సవ్యసాచి అనే పేరుండి పరంతప శత్రువులను భయపెట్టేవాడు అనే పేరున్న అర్జునుడే ఇలా కలవరపడిపోయి నా సమత్వాన్ని కోల్పోతున్నాను అని చెప్పడం జరిగిందనమాట. యథా నదీనం బహావోంబువేగా సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాణి అభివిజ్వలంతి. సో ఎలా అయితే ఈ నదులన్నీ కూడా వేగంగా సముద్రంలోకి వెళ్ళిపోతూ కలిసిపోతాయో, అలా ఈ నరలోక వీరులందరూ కూడా నీ నోట్లోకి వెళ్ళిపోయి అక్కడ ఇదైపోతున్నారు అని అంటున్నారు. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగ తథైవ నాశాయ విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగ. సో వీళ్ళంతా నీ నోట్లోకి మహావేగంగా వెళ్ళిపోయి అక్కడ ఈ పురుగులు గనక అగ్ని వైపు వెళ్ళి ఎలా అయితే అవి ఇదైపోతాయో, వీళ్ళంతా ఇలా నీ నోట్లోకి వెళ్ళి ఇదైపోవడం నేను చూస్తున్నాను అని ఇక్కడ కూడా మనకది ఒక చిన్న ఎగ్జాంపుల్ చూపిస్తున్నారు. అఖ్యాహి మేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో భగవాన్, మరి నీ ఉగ్ర రూపం, ఎవరు అసలు నువ్వు ఎవరో చెప్పు. అఖ్యాహిమేకో భవాన్ ఉగ్రరూప, ఈ ఉగ్రరూపంతో నువ్వెవరసలు అంటే మరి భగవంతుడిని అంటే నాకు అర్థం కావడం లేదు. నువ్వు నాకు ఎంతో ప్రియ స్నేహితుడు, మరి ఎంతో తెలుసు, ఎప్పటి నుంచో ఎంతో కలిసి కలిసి భోంచేసి కలిసి ఒక మంచం మీద కూడా పడుకున్నంత క్లోజ్ ఫ్రెండ్స్. మరి నువ్వెవరివో నాకు తెలియడం లేదు, చెప్పు. మరి నీకు నమస్తుతే దేవవర ప్రసీద, నీకు నమస్కరిస్తున్నాము. విజ్ఞాతుమిచ్చామి, తెలుసుకోవాలని కోరికగా ఉంది. భవంతమాజ్యం, సో నువ్వెవరివో నాకు చెప్పు. నువ్వు మరి దేవాది దేవుడువు. నహి ప్రజానామి తవ ప్రవృత్తిం, సో నువ్వెవరివో నాకు తెలియడం లేదు. నీ పర్పస్ ఏమిటి, అసలు ఏమిటన్నది నాకు అర్థం కావడం లేదు, నాకు ఒకసారి తెలియజేయి అని చెప్తున్నారు. అప్పుడు భగవంతుడు సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా
ప్రత్యనీకేషు యోధ. శ్రీకృష్ణ భగవానుడు పలికారు ఏమని? సమస్త లోకాలను నాశనం చేసే కాలాన్ని నేను కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో, జనులందరినీ నశింప చేయటానికే నేను ఇక్కడకు వచ్చాను. లోకాన్ సమాహర్తుమిహ ప్రవృత్త. సో ఋతేపిత్వాం నా భవిష్యంతి సర్వే ఏవస్థిత ప్రత్యనీకేషు యోధ. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ కూడా చంపబడతారు అని చెప్తున్నారు. సో ఇక్కడే చెప్పేశారు, ఎవరు మిగలరు, అందరూ ఈ యుద్ధంలో చాలా మంది ఇలా ఎక్కడో కొందరు తప్ప అందరూ పోతారు అని. తస్మాత్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. సో తస్మాత్ కాబట్టి ఇంపార్టెంట్ శ్లోక. అర్జునుడి స్తోత్రాలు ఎంతో మంచివి, అవి మనం చదువుకోవడానికే కొన్ని చాలా బాగుంటాయి. ఇది ఇంపార్టెంట్ అంటే మనకి మీనింగ్ లో తస్మాత్ కాబట్టి నువ్వు త్వం ఉత్తిష్ట, నువ్వు లే, యశో లభస్వ, కూర్చునిపోయాడు కదా రథంలో, మరి అందుకని కాబట్టి నువ్వు లేచి యశో లభస్వ, యశో కీర్తిని, లభస్వ తెచ్చుకో, కీర్తిని సంపాదించు, జిత్వా జయించావా, శత్రువులను జయించావా, భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా, మయైవైతే నా వల్లనే, నా ఏర్పాటుతో, నిహతా పూర్వమేవ ఇంతకు ముందే అందరూ కూడా వధించబడ్డారు నా ఏర్పాటు చే, నిమిత్త మాత్రం నువ్వు నిమిత్త మాత్రం భవ, నువ్వు నిమిత్త మాత్రుడవు అవ్వు, భవ అంటే అవ్వు, సవ్యసాచిన్ అంటే రెండు చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడా అర్జున అంటూ సవ్యసాచి అని సంబోధిస్తూ, కాబట్టి నువ్వు లేచి సన్నుద్ధుడివై యుద్ధం లేచి కీర్తి తెచ్చుకో, శత్రువులను జయించావా, రాజ్యాన్ని శత్రువులను జయించి రాజ్యాన్ని సమృద్ధిగా అనుభవించు, నా ఏర్పాటుతో ఇంతకు ముందే ఇక్కడ అందరూ కూడా హతులయ్యారు, నువ్వు నిమిత్త మాత్రుడు అయ్యి నువ్వు లేచి ఈ పని చేయి, యుద్ధం చెయ్యి అని చెప్తున్నారు. కేవలం యుద్ధంలో ఒక నిమిత్త మాత్రుడు, ఒక ఇన్స్ట్రుమెంట్, పనిముట్టులాగా అని చెప్పి, నా ఏర్పాటుతో ఇంతకు ముందే అందరూ సంహరింపబడి ఉన్నారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అర్జునుడు నేనేదో గొప్ప విలువిద్యకాడును, నేనే వీళ్ళందరినీ చంపగలను, కాబట్టి నేను ఎలా చంపను, నేను చంపలేను అని అన్నాడు కదా. నువ్వు అనుకుంటున్నావా ఇదంతా నా ఏర్పాటు ఇంతకు ముందే జరిగింది, నువ్వు నిమిత్త మాత్రుడిగా వెళ్ళి నీ పని చెయ్యి అని చెప్పి ఇక్కడ చెప్తున్నారు. అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. సో హృషికేశ నీ మహిమలను పొగుడుతూ మరి జగత్తంతా అనురజ్యతేచ అంటే ఈ జగత్తంతా చాలా ఆనందాన్ని, అనురాగాన్ని పొందుతోంది, సంతోషాన్ని. రక్షాంసి భీతాని దిశోద్రవంతి, రక్షాంసి భీతాని అంటే రాక్షసులందరూ భయపడిపోయి దిశోద్రవంతి అన్ని దిక్కులు పరిగెత్తి వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి అందరూ నమస్కరిస్తున్నారు, ఎవరు, మరియు సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నారు అని చెప్తున్నారు. సో నీ మహిమ పొగుడుతూ జగత్తంతా కూడా అనురజ్యతేచ ఆనందం, అనురాగాన్ని పొందుతోంది, రాక్షసులేమో భయపడి అన్ని వైపులా వెళ్ళిపోతున్నారు, సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి అని అంటున్నాడు. ఇంకా ఏమంటున్నాడు, ఇది విన్న తర్వాత ఇంకా మళ్ళీ స్తుతిస్తున్నాడు అనమాట. మళ్ళీ పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధికా కుతోన్యో లోకత్రయేప్యం ప్రతిమ ప్రభావ. నువ్వు అందరికీ కూడా తండ్రివి, ఈ లోకానికి అన్ని. పితాసి లోకస్య చరాచరస్య కదిలే కదలని వాటన్నిటికీ కూడా నువ్వు తండ్రివి, సమస్త లోకానికి. త్వమస్య పూజ్యశ్చ నువ్వే పూజనీయుడవు, గురుర్గరీయుడువు అంటే అత్యున్నత గురువు. నత్వత్సమోస్త్యభ్యధిక కుతోన్యో నీకంటే అధికుడైన వాడు ఎవ్వరూ కూడా లేరు. లోకత్రయే ఈ ముల్లోకాలలో కూడా నిన్ను మించిన వాడు ఎవరు లేరు. అప్రతిమ ప్రభావ నీ అపరిమిత శక్తి సంపన్నుడా,
నిన్ను మించిన వారు ఈ ముల్లోకాలలోనూ ఎక్కడా కూడా ఎవ్వరు లేరు. ఈ సమస్త లోకానికి చరాచర కదలని వాటన్నిటికీ నువ్వే తండ్రివి, గురుర్గరీయుడవు, పూజనీయుడవు. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఈ ముల్లోకాలలో కూడా ఎవరు లేరు, అపరిమితమైన శక్తి సంపన్నుడా అని చెప్పి అర్జునుడు అంటున్నాడు. ఎప్పుడు చూడనటువంటి ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, అయితే నా మనసు భయంతో బాధపడుతోంది. మరి భయపడుతున్నాను. దేవదేవ జగన్నివాస, దయ ఉంచి నీ పూర్వరూపాన్నే నాకు చూపించు, అనుగ్రహించు. ఇంతకు ముందులాగానే కిరీటం గదా చక్రం ధరించిన నిన్ను చూడాలనుకుంటున్నాను. 1000 చేతులున్న విశ్వమూర్తి ఈ 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు అని చెప్పి ప్రార్థించాడనమాట. అర్జునుడు తర్వాత మళ్ళీ అడుగుతాడు కూడా, నిన్ను ఎప్పుడు తెలియక వేళాకోళాలు ఆడాను, అందరి ముందు కూడా నిన్ను ఒక్కొక్కసారి అంటే మరి వేళాకోళాలు ఆడుకునేవారు కదా అందరి ముందు ఒంటరిగా ఉన్నప్పుడు, నన్ను క్షమించు నీ శక్తి తెలియక అని కూడా అర్జునుడు అనడం జరుగుతుంది. సో అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చ ప్రవ్యధితం మనో మే తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. సో ఇది నీ విశ్వరూపాన్ని చూసిన తర్వాత నాకు చాలా సంతోషంగా ఉంది, కానీ అదే సమయంలో మళ్ళీ వ్యధగా కూడా ఉంది. కాబట్టి దయచేసి నీ యొక్క ఇంతకు ముందు రూపాన్ని నాకు చూపించు అని చెప్పి అడుగుతున్నాడు అనమాట. కాబట్టి నిన్ను ఈయన మామూలుగా నీ యొక్క ఆనందించాను, కానీ మనసు కూడా బాధపడుతోంది. నీ పూర్వరూపాన్ని చూపించు, ఇదివరకులాగా కిరీటం గదా చక్రం ఉన్న నిన్ను చూడాలనుంది. సో 1000 చేతులున్న విశ్వమూర్తి 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు అని చెప్పి అడిగాడు. అప్పుడు భగవంతుడు, అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయం, సర్వోత్తమం, సనాతనం, అనంతము అయిన నా విశ్వరూపం ఇంతకు ముందు ఎప్పుడు ఎవరు కూడా చూడలేదు. ఇదే కంప్లీట్ గా చూపించడం ఇదే మొదటిసారి అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇత్యర్జునం సంజయ ఉవాచ. సో సంజయుడు చెప్తున్నాడు ఇదంతా చూసి. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చేభీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. ఇలా మాట్లాడి అర్జునుడితో ఈ విధంగా మాట్లాడి వాసుదేవుడు తన యొక్క స్వయం రూపాన్ని దర్శింపజేశాడు. స్వయం రూపం దర్శనం ఇచ్చాడు. తన చతుర్భుజ రూపాన్ని ప్రదర్శించి ఆ తర్వాత తన ద్విభుజ రూపం అయిన శ్రీకృష్ణ రూపాన్ని చూపించాడు. ఈ రకంగా భయపడేటటువంటి అర్జునుణ్ణి ఓదార్చాడు అని చెప్పి సంజయుడు చెప్తున్నాడు. అర్జునుడికి కలవరం తగ్గించాడు. అది మళ్ళీ అర్జునుడు అంటున్నాడు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. సో అర్జునుడు, జనార్దన, మరి నీ మనుష్య రూపం, సౌమ్యమైన ఈ మనుష్య రూపం నేను చూసి నా మనసు శాంతించింది. నేను మళ్ళీ ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గత, మళ్ళీ నా మామూలు స్వభావం, ప్రకృతి అంటే నా మామూలు స్వభావానికి సహజ స్వభావం నాకు లభించింది, వచ్చేసింది. నీ అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నేను మళ్ళీ శాంతించి నా సహజ స్వభావాన్ని మళ్ళీ పొందాను అని చెప్తున్నాడు. ఇక్కడ మరి 4 రూపం, విశ్వరూపం నుంచి
మరి 4 భుజాలున్న రూపంతో ఆ తర్వాత కృష్ణ రూపంలో కనిపించడం మనం ఇక్కడ చూస్తున్నాం. అప్పుడు అర్జునుడు అన్న మాటలు అన్నమాట ఇవి. తర్వాత భగవంతుడు అంటున్నారు, మత్కర్మ కృన్మత్పరమో, ఇంపార్టెంట్ శ్లోక. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. సో మత్కర్మ, నా కోసం కర్మ చేసేవాడు, మత్పరము, నాకు సమర్పణ చేసేవాడు, మద్భక్త, నా యొక్క భక్తుడు, సంగవర్జిత, భక్తితో నాకు అర్పించి కర్మలు చేస్తూ అటాచ్మెంట్స్ ను వదులుకున్నవాడు. సంగవర్జిత అంటే రాగద్వేషాలు లేకుండా నా కోసమే భక్తితో పనిచేసే భక్తుడు. నిర్వైరా సర్వభూతేషు, భూతాలంటే భూతాలు కాదు, జీవరాశులని చెప్పుకున్నాం. సర్వ జీవరాశుల పట్ల వైరత్వం లేకుండా, శత్రుత్వం లేకుండా, అంటే ఎవరిని ద్వేషించకుండా, ఏ జీవిని ద్వేషించకుండా, మనుషుల్నే కాదు ఏ జీవిని ద్వేషించకుండా ఉన్న ఎవరైతే అలా చేస్తారో, ఈ పనులు నాకు సమర్పించే అటాచ్మెంట్స్ లేకుండా భక్తితో ఎవరిని కూడా ద్వేషించకుండా, అలాంటి వాళ్ళు మామేతి పాండవ, సమామేతి పాండవ, అతన్ని తప్పకుండా చేరుకుంటాడు. సో కామ్యకర్మలు మానసిక కల్పన అనే కల్మషాల నుంచి విముక్తులై, మానసిక కల్పనలు ఏమిటి? మనమే ఊహించుకున్న రాగాలు, ద్వేషాలు, వాళ్ళంటే ఇష్టం, వీళ్ళంటే కోపం, వాళ్ళు ఇదన్నారు, వీళ్ళదన్నారు, ఈ అసూయ, జలసి, బాధ, కృంగిపోవటం, పొంగిపోవటం, గర్వపడటం, ఇలాంటివన్నీ మానసిక కల్పనతో మనం ఇమాజినేషన్, అన్నీ కూడా మన మైండ్ చెప్పే థాట్స్ వల్లే మనకి ఫీలింగ్స్ కలుగుతాయి. మనం ఎలా ఊహిస్తే అవతల వాళ్ళు అలా కనపడతారని కూడా చెప్పుకోవచ్చు. వాళ్ళు ఇంత చెడు చేసినప్పుడు మనకి కనపడటమే ఉందని కూడా అనుకోవచ్చు. కానీ ఇవన్నీ కూడా మనం అటాచ్మెంట్స్ పెట్టుకోబట్టి మనకు అనిపిస్తున్నాయి అనేటటువంటి ఒక వైరాగ్యత, ఈ భౌతిక ప్రపంచంలో ఉన్న ఈ ఫీలింగ్స్ నుంచి సమత్వాన్ని తెచ్చుకోవడం. సో కామ్యకర్మలు ఈ మానసిక కల్మషాల నుంచి విముక్తులై భక్తితో భగవంతుడికి శరణాగతి తత్వంతో కర్మ చేసేవాడు నన్నే మరి జీవిత లక్ష్యంగా సర్వభూతాల పట్ల, అంటే సమస్త జీవుల పట్ల విరోధ భావం లేకుండా ఉండగలరో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటారు అని చెప్తున్నారు. సో ఎవరైనా మనకి ఏదైనా చేసినా అది అది మన పరిధిలో విషయం కాదు. మన పరిధి ఏమిటంటే మన ఆలోచన విధానాన్ని సక్రమంగా ఉంచుకోవడమే మన పరిధి. మరి వాడు అలా చేస్తే అది వాడి ప్రాబ్లం, మనకెందుకు? థింక్ అబౌట్ వాట్ వీ హ్యావ్ టు డూ. వీ హ్యావ్ టు బీ ఇన్ దిస్ పాత్. మనం ఈ మార్గంలో ఉండటానికి ప్రయత్నించాలి. అది ఇక్కడ మనకు అర్థమయ్యే విషయం. ఇక ఎవరి పట్ల విరోధ భావం అనవసరం, ఎందుకంటే చివరికి ఏది మనతో రాదు. కాబట్టి మనకి ఈ భావాలే వస్తాయి, ఈ చెడు భావాలు. ఈ భావాలు వస్తే నెక్స్ట్ జన్మలో కూడా మళ్ళీ ఆ చెడు భావాలతోనే ఉండాల్సి వస్తుంది. సో వీలైనంత వరకు మన భావాలను ప్యూరిఫై చేసుకుంటూ వస్తే మనం చివరికి ఈ మార్గంలో ప్రోగ్రెస్ అవ్వగలుగుతాము. సో వేరే విషయాలు అనవసరం. అందుకే మనలో ఉన్న లోపాలని మనం చూసుకోవాలి అని చెప్తూ ఉంటారు ఈ మహానుభావులు. ఎదుటి వాళ్ళ లోపాలను చిన్నవిగా భావించి, పెద్దవైనా మనలో చిన్న వాటిని కూడా పెద్ద లోపాలుగా భావించి మనల్ని మనం తీర్చిదిద్దుకోవడమే మనం చేయవలసిన పని. కాబట్టి అది ఇక్కడ మనం అంటే ఆ ప్రశ్న మనందరికీ వస్తుంది. ఎదుటి వాళ్ళు మరి విరోధ భావం అంటే కొన్ని ఒక్కొక్కసారి కొంతమంది మీద కష్టం అది ఇదని అనుకోవచ్చు. కాకపోతే మనం పదే పదే ఈ విషయాన్ని గుర్తు చేసుకోవటానికి ప్రయత్నించాలి. హరే కృష్ణ. దానికి మరి భగవంతుడి వైపు మనసు తిప్పితే ఈజీ. సో ఈ గుణాలన్నీ కొంచెం మనకు అలవడతాయి మెల్లమెల్లగాను. ఈ సమత్వము, ఈ రియాక్ట్ అవ్వకుండా ఉండటం, ఇలాంటివి. అందుకని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జపించండి. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, సమస్త జీవుల ఎడ కరుణతో, మైత్రితో వ్యవహరిస్తూ భగవంతుని యొక్క
భగవంతుణ్ణి ఆయన రూపాన్ని ఆరాధిస్తూ భజించినట్లయితే త్వరలోనే ఆయన ధామాన్ని చేరుకోగలం. సో ఇక్కడ ముఖ్యమైన పాయింట్, అందరి ఎడ కరుణ మైత్రి. మనం మనుష్యులే కాదు, సమస్త జీవుల ఎడ ఆ మైత్రి కరుణ అనేది ఉంటూ భగవంతుడి మీద భక్తితో ఉంటే ఆయనను చేరుకోగలం అన్నది ఇక్కడ ఫైనల్ గా భగవంతుడు చెప్పిన పాయింట్. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.